ভাই আল্লাহ। ভাই আল্লাহ রে। ভাই আল্লাহ। উবা, উবা। কিতা? তোর দোয়াই আল্লাহ। তোর দোয়াই আল্লাহ, ছেদ মারিস না। ছেদ মারিস না খালি। আমি হরান। এরে মানিক, তোর অত বড় সাহস। তুই থাকস বেটার বাড়িত ঘর জামাই। অখন চাইরে বেটার ছোট ফুরিরে তুই বিয়া করিলিতে। আর অখন আমার ফুফুর ঘরর বইনর লগে গিয়া টাঙ্কি মারস। আইজ তোর কল্লা, কল্লা লামাইলিমু আমি। না, না রে বা মকতছর, তুই ছেদ মারিস না, তোর দোয়াই আল্লাহর ছেদ মারিস না। টাঙ্কি নায় রে বা, টাঙ্কি নায়। এমনে বালা বুরা মাতানিত গেছলাম আর কি। এরে মানিক দুলাভাই, তোর মতলব আমি জানি। অখন তো আমি কল্লা ফালাই দিমু। কল্লা ফালাইতাম না আর কুনতা করতে, কানো ধরতে নি? কিতা করতে কইলা? ওরে বা, ধর ডাম, ধর ডাম। ধরিলাম। ধর ডাম, কানো ধর ডাম। ধরো। উঠো। উঠো। ভাই। আবার, আবার। আবার উঠো। ও মকতছর। কও। তুই তো আমার আপন আলা না কিতা? না, লাগাবাড়ির। লাগাবাড়ির। উঠো আর বও। আমি যে ওইটা আটু মানে না বে। আটু ঠিক অইছি ভাই, ঠিক অইছে, বও, বও, বও। এক পাও দিয়ে। এরে, মারি দিমু। অইছে, অইছে। কই তুকাইতে? আর কই তুকাইতে? বইলে নি? মানে না, তুই আর কিতা করতে? আর কি মানবো? মানতো না কেনে? এদিকে আমার দামান, এই মকতছরে হারছে, হারছে, কাটি হারছে, কাটি হারছে। মারি দিতাম নি। না, না, মা। উঠো, উঠো, বও। ও মায়ার দামান। উঠো, বও। এই, এই মকতছর, কিতা রে? আব্বা রে বা। আরে, কিতা? ই দাঁত তো তোর। বুঝলাম না রে মকতছর, আমার দামানরে তুই কাটিলিতে, তোর অলা সাহস অইছে। এই, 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 ঢংবাজি। এরে, এরে, এরে। অনষ্ট অই যাও অইলাম। কিতা? মানিক দুলাভাইরে আইজ ছাড়তাম না। কিতার লাগি? ছাড়তাম না। কিতা করছে? আমার বইনর লগে গিয়া টাঙ্কি মারছে। হ্যাঁ? আমার ফুফুর ঘরর বইনর লগে গিয়া টাঙ্কি মারে তোমার দামান্দে। এরে, এরে, মকতছর। দোয়াই আল্লাহর আব্বা, আমি ইতা করতাম কেনে আমার ঘরর বউ থুইয়া? ওই, ওই, এরে মকতছর, কিতা রে? পাগল। এরে, তুই বুঝি পাগল? তোরে পাগল কে কয়? তোর আতর দা, তোর বাপে জানে নি দা লইয়া দৌড়াইয়া লইয়া আইছত করি? এরে বুরুচ্চা, হরি যাও, আমি কিন্তু পাগল নায়। ছেদ একটা মারিয়া দেখি, দেখি তার শরীর কাটে নি। আব্বা, কাটি যাইলো। কাটতো নায়, ও ভাই খান আর ন। তুমি দৌড় মারতায় না, আমি আগে দৌড় মারতাম। তুমি থাকো, আমি তারে সামলাইলাম। ওই, ওই। এরে, হউরে দামান্দে কিতা ফুসুর ফাসুর করো? না, না, ফুসুর ফাসুর নায় রে। আব্বা, এ? দৌড়, দৌড়। এই, এই। এরে, উবা, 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 উবা। দেখরে নি, দেখরে নি, আমার আপন দামান, কত বড় নিমকহারামি করছে। আমারে দার তলে থুইয়া হে দৌড় মারি দিছে। আচ্ছা রে মকতছর, একটা কথার উত্তর দে চাইন। ও। ও তো স্যার, আমার দামানরে দেখা যায় নি? দামান গেছে। তোমারে বুড়া। গেছে কি? গেছে কি? ইগু গেল কই? ইগু আছে। ওরও আগিয়া গেছে কি? যাও কি? ডর তো দেখাইলিছি। আর কোনোদিন যাইতো নায়। ইবা কিতা দেখো? তুমার অনো কেনে লুকাই লুকাই আইতায় না? ভাইসাবে দেখো নানানতা মাতইন। ও কিতা কও? তুমারে না দেখলে, আমার ফুরিরে না দেখলে আমার দিন যায় না, রাইত কাটে না। অত যুদি মায়া, তে আমারে ইনো পাঠাইছো কেনে? অখানো তো ভুল করছি। পাঠাইয়া অখন আমি যে বিপদো আছি, না নিতাম পাররাম, না আইতাম পাররাম, না কিচ্ছু কইতাম পাররাম, না সম্পত্তিও পাইরাম। সম্পত্তি যখন পাইতা চাইরায় নিরায় বই রও, আমার কথা মতো চলিও। আখতা কুনদিন হুনবায়, মখতসররে আর ভাইসাবরে মাইরা আমি সম্পত্তির মালিক অইগেছি। ইলা তো বউত দিন ধরি হুনরাম, আমার আর সহ্য অর না। এক কাম করো, তুমি তো পারতায় নায়, আইও বাড়িত যাইগি। এরে, আবুল তাবুল মাতিও না, বাবা বাবা যাওগি, মারে কইয়া খবর দিমুনে। আমি ফুরিগুতারে দেখিয়া যাই না। ফুরি দেখা লাগতো না, যাওগি, ভাইসাবে দেখলে সমস্যা, যাও। ফুরি দেখতো। কিতা গো? কারে মার্ডার করতায়? না, না ভাইসাব, ও আমার জামাইরে কইছি, আমি যে আবার বাড়িত আইলে মার্ডার করিলাইমু। বুঝরাম গো, বুঝরাম, হকলতাউ আমি বুঝরাম। তুই আমারে মার্ডার করতে সম্পত্তির লাগি, সম্পত্তি ই আশা জীবনেও করিয়া লাভ নাই। এরে ভাইসাব, ই কিতা কও তুমি? আমি কিতা কুনুদিন কইছি নি সম্পত্তির কথা? খালি উল্টা পাল্টা মাতো। কইছো না, এরপরেও আমি বালা করি বুঝরাম। তোর জামাইরে সাফ সাফ নিষেধ দিবে, আমার বাড়ির সিটে ঘাটে যেন না আয়। অন যা, ঘরো যা, ঘরো যা। গুলামর ফুয়ানি পিছে দিয়া আইও। এ, মখতসর থাকি, তুই বা কিতা? আমি ইনো কিতা মানে? দেখো না নি কিতা? দেখরাম তো দা, দা তো কেনে? করি মারছর সুজত নি? এরে রে বাজি আগালালোর ফুয়া। খালি তো বাড়িত থাকো। কুনবায় কুন ঘটনা ঘটের, কিতা অর, ইতা খবর তুমি রাখো নি? অউ যে বুরু মিয়ার দামান, মানিক দুলাভাই, আইয়া আমরার সুমাইয়ার লগে উগি জুগি মারে, টাঙ্কি মারতো চার। অউ দিছলাম দৌড়াইয়া, আর পথো পাইছি বুরু মিয়ারে, তারেও দিছি দৌড়াইয়া। ইয়াল্লা, ইয়াল্লা, হারছত আমারে। 7-7 মামলা খাবাইয়া। এরে রে বাবাজি, অউ 7-7 বুঝছো নি মামলা যেটা, ইটা মনে অয় খুব বড় মামলা নায় নি? তে মামলা খাইলাই না কিতা? দূর গুলামর ফুয়া, বাদ যা। ই বিষয় আমি দেখমু নে, আর দা লইয়া বারইবে নে। আয় ঘরো, ঘরো। যাইও না গো, ও আফা, যাইও না। না, আমি আমার দামান বাড়ি যাইমু গিয়া, আমি ইনো থাকতাম না। হায় রে হায়, ও পাগল ছাগলরে থইয়া যাইন আমার কান্দাত, হারাটা দিন আমারে জ্বালায় মারে। আমি যে কি জ্বালায় জ্বলরাম আমি জানি। ও কামিন রে, কামিন রে, তুই তো জ্বলরে না বে, তুই তো খাইরে আমার দামাই। ও ঘুরাইয়া ফিরাইয়া এক কথা, তুমার জামাই আমারে কুন্তা আনিয়া দিলাইন করি নি খানি তুমি যাইতায়গি? খালি খানি না তো, আরো কততা আছে, আমি জানি, আমি মাততাম না। দামাই অনো থাকউক, আমি দামাই বাড়ি যাইমু গি। বাড়িও যাইরায় বালা কথা যাও। যদি কুনুবায় আউড়ি খাও না নি, আর আব্বায় আমারে চিল্লাইবা, আমি কইমু আমি ইতা কুন্তা জানি না। ও দামাই, কুনখানো কাটি নিছে তোমার? কিতা অইছে বা দুলাভাই? না, কিচ্ছু অইছে না, কিচ্ছু না। আব্বা কই? আব্বা তো বাড়িয়া গেলা। কোন গাভিন্নি গাভিন্নি তোমারে দাদি দৌড়াইছে? আমারে কোথায়? দৌড়া, কুনুকে দৌড়াইছে না বে। তার অত বড় টাওয়ার, তে তোমারে দাদি দৌড়াই যায়? দাদি দৌড়াইছে না বে, তোলার পাগল অগিয়ে পথো না, এই তোলা কান না, মানে পাগল অগিয়ে পথর মাঝে পাইয়া আমারে একটু ইয়ে ব্যাপার অইছে, আর আমি দৌড়াইয়া গেছি গিয়া। ও আমি আইছি দৌড়াইয়া। আদানি। বুঝরাম দুলাভাই, আমি সবতাউ বুঝরাম। কে দৌড়াইছে আর তুমি কুনানো গেছলায়? তুমি হালি মানুষ, তা বুঝা যাইও না। আর তুমি কই যাইরায় ব্যাগ লইয়া? আমি আমার দামাই বাড়ি যাইরাম গি, তোমার বাপর বাড়ি। ও ভাই দেখো, আমার বাড়িত কাম কাজ চলে, তুমি ওই কিতা করতায়? আর তুমি রাস্তা চিনি দিতায় যে? চিনি না, মানষরে কইয়া কইয়া যাইমু, কইমু আমার দামাই বাড়ি কুনখান কইয়া কইয়া যাও। তুমি কিতার লাগি ঘরো থাকো আলিজান? ই পাগল ছাগল তোর বাড়ি নাই কি? আমি কত বুঝানি বুঝাইছি তানরে, তাইন ইতা মানইন না। এখন তোমার জন্য তুমিও বুঝাও। ও গাভিন্নি, গাভিন্নি, তাইন আমারে বুঝাইতা না, বুঝাইতা কিতা? আমি তো থাকার না, আমি আমার দামাই বাড়ি যাবার। এরে, ও বউ, আইও বউ, এরে। ও ভাই, ও ভাই, ও ভাই, ও ভাই। ও মকতছর ভাই, ই রাইত কাল বারা লই আইছো তুমি। ঘরো কইতে পারলায় না নি, তোমার কথা কিতা? এই, ও জাগালালর ফুয়া মানিক দুলাভাই, ঘর জামাই যে থাকে। এ আইয়া তোর লগে টাঙ্কি মারে। ও বিষয়টা কিতা আমারে ক চাই। ও মকতছর ভাই, তাইন লগে দুলাভাই লাগইন, অতার লাগি ঢং করইন, আমিও ঢং করি। ইনো টাঙ্কি মারার কিতা অইলো? অইলো না। হে কেনে তোর লগে টাঙ্কি মারে? হে বিয়া করিলিছে। বিয়া করিয়া ঘর জামাই থাকে। টাঙ্কি যদি মারার অয়, তে আমি তোর লগে মারতাম। তুই আমারে বালা পাইতে। ও হুনো চাইন, তুমি আমার ভাই লাগো, তুমি কেনে টাঙ্কি মারতায়? বড় জোর ঢং করতে পারো। ও হুনো চাইন, আগালার বুড়ি মা। এই, ঢং, তামশা, টাঙ্কি, ইতা এক কথা নায় নি? এক কথা নায়, ভিন্ন কথা। তুমি যেন আমারে অনো লইয়া আইলায়, মামায় দেখলে কিতা কইবা? আর আম্মায় দেখলে আমারে গাইল দিবা। আমার বাজি আগালার ফুয়া যদি তোরে কুন্তা কয়, তে আমারে কয়। আর তোর আম্মায় যদি তোরে কুন্তা কইন না নি, তে বেটিরে বার্তাই বার করিলে। ই কিতা কও? আম্মারে বার করিয়া দিলে তো আমিও যাইমু গি। না, না, তাইন যাউক্কা, তুই যাইস না। আম্মা না থাকলে আমি থাকমু কিলা? ও, ইখান অবশ্য ঠিক। এ সুমাইয়া, ইগু আইলে না নি, তুই মাতিস না। হুনো চাইন রে বা মকতছর ভাই, তাইন সম্পর্কে আমরার দুলাভাই লাগইন। আমি হালি হিসাবে কিতা দুই এক কথা মাততাম পারি না নি? এ সুমাইয়া, এখান আর দুখান, ই মাত তুই তার লগে মাততে কেনে? আমার লগে মাততে, তোর যত ইচ্ছা আমার লগে মাততে। তোমার লগে মাতিয়া কিতা করতাম? তোমারে এখান কইলে তুমি ছয়খান বুঝো। এরে সুমাইয়া হুন, তোর স্কুল বন্ধ কেনে অইছে নায় নি, ইখান আমি জানি, আমি বালা করি জানি। ফুফুজি আর ফুয়াজি এ মানে তোমার স্কুল বন্ধ না, তুমি কেনে টাঙ্কি মারতায় এর লাগি? ও লাগাইছে নি আরেক মাত, তোমার লগে আওয়াটাও ভুল অইছে। ও দে, ও দে, ও দে, আগালার হুড়ি কিতা তোর চোখ দেখায় আমার লগে। এরে সুমাইয়া, তুই বুঝরে না, মানিক ইগু শয়তান ঘর জামাই, বুঝছস নি? যা মাত তুই আমার লগে মাততে। তোরে যে আমি কিলা বুঝাইতাম, বুঝছস নি? বুরু মিয়া, ও বুরু মিয়া, ও দামান, দামান কই বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমার বাপ কই বেটি? আব্বা তো ঘরো। আর দামান ওটা? দুলাভাই তো ঘরো আছইন। কেনে চাচা, দরকার নি কুন্তা? ও গো মাই, দরকারে আইছি। ও আব্বা! আব্বা! এ কে? দেখো ভাই, কে আইছইন। কে? ও, অলি মিয়া, কিতা বা? আমি আইলাম রে এক দরকারে। আমার ফুয়ায় তোমারে আর তোমার দামানরে দাদি বুলে দৌড়াই লাইছে। অখন কাইল আইতাম আছলাম, আইতাম পারছি না, আইজ আইলাম। ওই, ওই, ই কথা আর মনো করিয়া কুনু লাভ আছে নি রে বা? হারছিল তো, পারছি না আমার দামান্দর গলা ঘষাইয়া। হুনো রে বাবা, একটা কথা কই, আমার বাবারে টেরাইলে কুনু সমস্যা নাই, আমার জামাইরে টেরাইলে নানি আমিও টেরাইলাম অনে। দেখউক্কা চাচাজি, আপনার ভাতিজি আমার বউর মায়া দেখউক্কা, কিন্তু আমি আপনারার বাড়ির কান্দা বায় গেছলাম, আপনারার বাড়িতও হামাইছি না, এরপরেও দা লইয়া আমারে দৌড়াইয়া আইছে। ওই, ওই, দেখো রে বা, আমার দামান্দর মুখেদি চাওয়া যার না। যদি ই সময় আমি না যাইতাম, ঘষাইলিছিল, ঘষাইলিছিল আমার দামানরে। তুমার সিধা কুয়াগুনি, ইগু সিধা কি, ইগু সবটা বুঝে। আমি তার অইয়া, আমি তার বাপ, দামান্দর গেছে আর তুমার গেছে মাফ চাইতাম আইছি। মাফ? মাফ কিচ্ছু অইতো নায়। আমারে দৌড়াইছে, দৌড়াই লাগতো। কিন্তু আমার হউর, আইজ মরবা কি কাইল মরবা, কুনু গ্যারান্টি নাই। কিন্তু বেটারে দৌড়াইয়া আনলো। হি, আব্বা। হি, হি, কিতা বেটা, ইশারা দেস কিতা? ইশারা ইলা চলতো ন। হি, আমার ভাই, গাঁও দেশর ভাই, তার বেটার ফুয়া এগু সিধা, সার্টিফিকেটও করা আছে। ইউনিয়ন থাকি তারে সার্টিফিকেট দিছে। বুঝলাম, আমার ফুড়িরও সার্টিফিকেট আছে, বুঝছো না নি? বুঝছি রে বা, সিধা, এক ভুল করিলিছে। তারে বুঝাইও, ইলা দা লইয়া যদি প্রকাশ্যে দিবালোকে ঘুরাঘুরি করে, তে মামলা খাইবো, জেলো যাইবো, বুঝছো না নি? ইতা সিধা উদা মানতো নায়। ও বাবা, তুমি কইছো না নি, সার্টিফিকেট আমারও আছে, তারও আছে। হে যেলা সিধা, আমিও তো সিধা নানি। কুনু সমস্যা না, আমার জামাইরে যেলা টেরাইতো আছিল, দরকার অইলে অলা গিয়া আমিও টেরাইলিমু। তুমি গরম অইও না, তুমি গরম না, আব্বা আছে। দেখছো নি, আমার জামাই কত মায়া আমার লাগি। ওই, ওই, তুমরা যেলা ফুতুল খেলাত আছো, আমিও অলা ফুতুল খেলার মাঝে আছি। আচ্ছা রে বা চাচা, বাড়িত যাওগি, আর বাড়িত গিয়া তুমার ফুয়াগুতারে বুঝাইও, দুলাভাইরে রাস্তাঘাটো ইলা করতা না আর। আর ও দুলাভাই, তুমি নু কালকে বেইমানি মাত মাতলায়, কইলায় কেউ তুমারে কুন্তা করছে না। ও সোনা মাই গো, আয় না গো। আচ্ছা, তুই কেন আমার মাথায় যাইতে না গো জামাই? তুমি আমার লগে মিছা মাতলায় কেনে? কও চাই, কালকে তুমারে দা দি দৌড়াইছে, আর তুমি কইলায় কুন্তা নাই। আরে, আমি তুমারে ডরাইয়া কইছি না। কেনে? তুমি গিয়া তারে চেতাইলিবায়। ওই, ওই, চেতাইলিমু তো। আর বেটিন্তরে কথা কইতে নাই। ও হাছা, আরে হাতাহাতি করিয়া বেটিন্তরে কথা কইতে নাই। এরে, অলি, ঠিক আছে রে বা, কিতা করমু? আয় না, ঘরো যা, ঘরো যা, ঘরো যা। কিতা করমু? ঘটনা একটা যখন তোর বেটার ফুয়ায় করিলিছে, বুঝাইস তোর ফুয়ারে বালা ঠিকে, বুঝছস নি? আব্বা, আমার মানে আপনার পরে, ও টেকা 50টা দিন, নাহলে সিগারেটটা দিন। ইন্না লিল্লাহি। ও বেটা, চাচা হো, তুমার গাঁও তো, ওই তো বুঝছি, ইতা তুই হুনিস না রে বো। আমার দামান, মায়ার দামান, বিড়ি সিগারেট ওটা, বুঝছো না নি, আমি টেকাও কার দেই, ফিরি তো। আমরা দামান হর ফিরি, ও 50 টেকা দিয়ে ওটা খাই দিও। বুঝছো না, ওলা দেই। আসসালামু আলাইকুম। বাড়িত ঢুকতাম না, বাড়িত ঢুকা যাইতো না। আমার ফুড়িগুতারে বউত দিন ধরি দেখরাম না, জানে খালি কিতা করে। দিয়া আরো ঠেকলাম, জাগাও পাইতাম না, ফুড়িরেও দেখতাম পারলাম না। অশান্তির মাঝে আছি, আল্লাহ। মখতসরে দৌড়াইলো, কোদার কানক্কা দৌড়াইলো। হউ তার বাবা ইয়া মাফ চাইলো। কিতা বা ঘর জামাই? কই যাইরা? যাইরাম কই, তো মইসার তো নাইলাম। আমি যে ঘর জামাই, একটা ঠাই আছে, তুমার তো অখানও নাই, তুমার তো হউর বাড়ি ঠাইও পাও না। ইতা ঠাইর আমার দরকার নাই। আটলে রাস্তা বায়, মাইনষে খালি ঘর জামাই কয়। হকল দামানউ ঘর জামাই থাকইন, কেউ বেশি থাকে আর কেউ কম থাকে। তুমার তো ই ঠাইখানও নাই। আমার হউরে আমারে সেবা যত্ন করইন, খাওয়াইন, পারলে দুইওজনে মিলিয়া আমরা, বুঝছো তো? তুই আমার সামনে যে কায়দা দেখাইরে, ই কায়দা কিন্তু বেশি দিন থাকতো নায়। হুন, আমি তোর লাখান ঘর জামাই থাকতাম নায়। আমি চাইরাম আমার ফুরিরে আর বউরে ইখান থাকি নিতাম। তারা দের না, বিচার আচার দিতাম চাইরাম, তারপরেও কেউ বিচার করতো চার না, এরলাগি আমি ঠেকছি। আর নাইলে তোর লাখান বেটায় আমারে, আমার সামনে কায়দা করতো পারলো না নে, আমার বাড়িত আমি এরা থাকলাম নে। অনউ তো মুড়া, মুড়া তো খাইছি অনর মাঝেউ। আমার বউ অইলো একটু সিধা, এরলাগি মনো করো আমারে কেউ মায়া করি হরাইতো চায় না, রাখতো চায়। কিন্তু তুমার বউ তো চালাক, চতুর, এরপরেও তুমার লগে যায় না। কিতার লাগি যায় না? বুঝছো তো গান? অখান বুঝিও। হ্যাঁ, মানিক মানিকু। যে পাওয়ারর মাত মাতরে, হুন, বাতিজির জামাই, কিচ্ছু কইতাম পাররাম না, সইতাম পাররাম না, কিন্তু তোর কথা, বুঝছস নি? আমার বউ চালাক ঠিকউ আছে, আমার বউ আইতো চার, কিন্তু পাররাম না কয়েকটা শয়তানর লাগি, শয়তানে শয়তানি চাইল লাগাই আটকাই রাখছে। অসুবিধা নাই, কইতে আরো। সুমাইয়া আমার হালি, তুমার বউ আমার চাচি, চাচা হিসাবে কওয়া যায়। অত পাওয়ারি মাত যখন মাতরে, তে একখান কাম করস না আমার, হ্যাঁ? তারা তো শয়তানি করি আমার বউরে আটকাইলিছে। পারলে তুই আমার বউগুতারে আইনা দে। কেউ তো বিচার সমঝের না, তুই অউ বিচারটা সমঝ, আর সমঝিয়া আমার অউ বিচারটা থাকি আমার বউগুতারে উদ্ধার করি দে। অউ এক বিচার অইলো নি? কখনো আমার হউরর হাকে একটা গাঁও ফারোফার অই যায় গিয়া। আর আমি তো আছিউ এক স্পাই, ডাট্টা মিনাল ফিচ্ছুত। তুমি চিন্তা করিও না, আমি ই বিচার করিয়া দিতাম পারমু। পারবে নি? পারমু। দেখিলিমু তোর পাওয়ার, আর তোর হউরর পাওয়ারও দেখিলিমু। পাওয়ারর কথা যখন কইরায়, তে হুনো, তুমার হমন্দিকর ফুয়ায় আমারে দা দি দৌড়াইছিল দেখিয়া, অউ তুমার হমন্দিকে আমার হউরর গেছে আইয়া মাফ চাইয়া গেছে, মাফ চাইয়া গেছে জুড়াত পড়িয়া। বাহ, হুনিয়া তো খুব খুশি লাগের আমার। যে হমন্দিকে আমারে দা দি দৌড়ায়, হউ হমন্দিকে গিয়া তুমার হউরর গেছে জুড়াত পড়িয়া মাফ চাইছে, আমার গেছে খুব খুশি লাগে। এরে, এক কাম করো না, তুমার হউররে লইয়া তাইলে সত্যি করি আমার বউগুতারে ছুটাইয়া দেও না। ইয়া সুবানীঘাট, ওটা একটা ব্যাপার অইলো। ইখান যখন আমারে কইছো, তে তুমি একটু অপেক্ষা করো, আমরা সমাধান করিয়া দিমু। বাহ, হুনিয়া খুব খুশি অইলাম। যত জলদি পারো অখানতা শেষ করো। হ্যাঁ, আমার ফুরিগুতারে হামাইয়া দেখতাম পারি না, আজকে হামাইয়া দেখিয়া যাই। হ্যাঁ, যাইগি আমি। পাওয়ার তো দেখাইলাম, পাওয়ার উপরে কিতা করতাম না। হে আইয়া হউর বাড়ি ফুটানি দেখাইতো, পাওয়ার তো উপরে ফাঁস দেখাইতো। না, আমি ইখান অইতে দিতাম না। ই বিচার আমার দ্বারা সম্ভব অইতো না। পারলাম না। কিতা গো আফা, ইলা চাই থাকলা কেনে? দুলাভাই তো আমারে চাইরটা চকলেটও দিছইন, আর তো কুন্তা দিছইন না। ও, বুলে, বুলে, তোরে কেনে দিতা? আমার চকলেট তো আমারে দিতা, আমার জামাই গো, তুই কেনে বুঝস না? ও আয়না, তুমি কেনে আমার মন বুঝো না? দূরো, ই পাগলরে এখন কে বুঝাইতো? ও আফা, তুমার জামাই আমার দুলাভাই নানি, আর দুলাভাইয়ে হালিরে মায়া করিয়া চাইরটা চকলেট দিছইন, ইনো কিতা অইছে কও চাইন, তুমি গুসা কররায় কেনে? আল্লাহ মাবুদ, কাবিন্নি, কাবিন্নি, তোরে কেনে বুঝাইতাম পারি না গো? আমার জামাই নানি আমার লাগি মায়া বেশি, তাইন চকলেট আমারে দিতা, আর যদি আমি খাইয়া থাকি তে পরে তোরে দিতাম, তুই কেনে বুঝস না গো? ও দেখো চাইন আমি কিলা বুঝাইতাম। আইচ্ছা গো সোনা, তুমার জামাই আমারে ভুল করি চকলেট দিলাইছইন, আর দিতা না না করমু, আর দিলেও নিতাম না, কইমু তুমারে নিয়া দিতা। ওই রে, একটা জিনিস তুই বুঝছস গো বইন গো, এখন বুঝতাম পারলাম তুই আমার আপন বইন। হুন গো বইন, তোর দুলাভাইয়ে কুন্তা দিলে না তুই নিস না, তান চোখ বালান, তাইন বদমাইশ। ছি, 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 আফা, ই কিতা কও তুমি? দুলাভাইরে আমি বড় ভাইর লাখান দেখি, আর তাইন আমারে ছোট বইনর লাখান দেখইন। তুমি ই কিতা কও? তাইন বদমাশ অইতা কেনে? আল্লাহ মাবুদ গো বইন, আমি তোরে কিতা বুঝাই, তুই বুঝস না নি? তুই তো ভাই হিসাবে দেখো, তাইন তো বইন হিসাবে দেখইন না, তাইন হালি হিসাবে দেখবা। তান চোখ বালা না গো বইন, তুই বুঝ, তোর ভালা অইবো। আচ্ছা বুঝছি, আমারে চকলেট দেওয়ায় দুলাভাই তুমার মাথা গরম অই গেছে। আজাও কত গো বইন দিলা গো, তুই তো খাইস না গো বইন, তুই তো দাঁতো ফুকা অইবো, তুই কেনে বুঝস না গো বইন? হুন গো বইন দিলা। ও আফা, আমি খাইলে আমার দাঁতো ফুকা অইবো, তুমি খাইলে তুমার দাঁতো ফুকা অইতো না, তুমার দাঁতো ফুকা অইবো। আমার কিতা অইছে গো? কিতা কয় না, কিতা কয় না? ও আব্বা, দুলাভাই আমারে চাইরটা চকলেট দিছলা, অগুন লইয়া আফায় রাগারাগি কররা। কইরা তাইন বুলে মায়া করইন না। হায় রে হায়, ও অত নানি তোর সুখ করছে রে, তাইলে খালতে নি। বুঝছি, বুঝছি। ও লো, ও লো, ওই নে, ও নে। ও বাবা, তুমি চকলেট কই পাইলা বা? ও, বুঝতে পারছি, কাবিন্নি, কাবিন্নি না ভাইয়ে। তুমারও চকলেট দিতে, আমার বইনও চকলেট দিতে, আমার তো চকলেট দিল না রে বাবা রে। আচ্ছা, দিছে না। তোর বাপ হিসাবে আমি তোরে চকলেট দিলাম। ইগুন আমি আনছি, তোর জামাইয়ে দিছে না। কান্দিও না গো। দুলাভাইয়ে দিছইন না তে কিতা অইছে? আব্বায় তো দিছইন। অগুন খাইলাও। ও সোনা ভাই গো ভাই, তুমি তো দুলাভাইর পাগল অইছো গো। তুমার দুলাভাই তুমারে দিছে। আমার জামাই আমারে দিছে না বাবা। কেনে বুঝো না তুমার আয়নায়? বুঝবো, বুঝবো। আমি কই, এরে, আমি বুঝাই। ঘটনা অইছে কি, ও যে চকলেট। আয়না অইলো হুরু। বুঝছো, তুমার বইন ছোট। তাইরে চকলেট দিতো না বেটায়, আমিও দিতাম, তুমিও দিতায়। ও বেটা, দামান্দে দিলাইছে তাইরে তো দুইটা। আর ইগুন আমি আনছি তুমার লাগি। আমি দিমু তুমারে, আর তুমার জামাইয়ে দিবা আয়নারে। বুঝছো না নি? না, না, ইলা তো কথা আছিল না রে বাবা রে। বিয়ার সময় ইলা কথা আছিল নি যে আমার চকলেট আনি আমার বইনরে দিত। এরে, এরে, এরে। আমার কথা হুন, আমার কথা হুন। বুঝছি, বেড়া লাগি গেছে। গুলামর ফুয়ায় আর জাগা পাইছে না চকলেট দেওয়ার। বুঝছো নি? গুলামর ফুয়া কি একটা ঝামেলার মাঝে ফালাইলো। ওর কিলা বুঝ দেই আমি। এরে, আয়, আয়, পারাস না। আমার খরচ কিনে। চকলেট দুইটা আমি তো তোরে দিলাম। তাইরে তোর জামাইয়ে বালা দিছে। এরে, বাবায় কই কিতা জানো নি? সুন্দরভাবে, কুনু কথা নাই। তুমার রুমো গিয়া না রে, তুমার জামাইরে সুন্দরভাবে মাতাইবায়, ব্যবহার রাখবায়, বুঝছো না নি? জামাইর পাওয়ার টিপাইয়া দিবায়, যেন সেবা করইন, বুঝছো না নি? ও সোনা ভাই গো, আমার বড় টেকা লাগতো না নি। নি, আমি ইতা পারতাম না। এক কাম করো রে বাবা, তোমার চকলেট তুমি নেও, আর তুমি আর তোমার ফুড়িরে গিয়া পাউরুটি বেয়া দেও। বুঝছি, বুঝছি। এ রে, এ আয় না। অগুরে নিয়া না নি, তাই জামাইর ঘরো দে, বুঝছো না নি? হনো যাক যেন, হনো গিয়া উ করুক, যা, যা। আও। খাবি নি, খাবি নি, বই যা, বই যা, নাইলে তোরে খাবাই দিমু। মাই গো মাই, দে টেকা লাগবে, আমার কিতা আর তো না নি, ও তো আমার বাবা, তো আমার হাত আছে। আমি যাইতাম পারবো, আমার জামাই কান্দে। এই রে, যাবি। ও আল্লাহ, ই কুনটার মাঝে আমি পড়লাম? ইমন একটার মাঝে আমি পড়ছি, বুঝলাম না। ই দামান গুলামর ফুয়াও আসলে কুনতা বুঝলো না, বুঝছো না নি? আমরাও তো এক সময় চকলেট উকলেট, না, কওয়া যাইতো না। আমরাও তো এক সময় ইলা দিছি, লুকাইয়া ছাপাইয়া দিছি, লুকাইয়া ছাপাইয়া দিতাম। এমন অয় দিবালোকে একবার দিলো আয়া দায়া দিলাইছে, আর না তো ইলা তো আমার ফুড়ি অওয়ার কথা নায়। আর তোমার জন্য রে। ওই, আরো থুড়া মাঞ্জিলা না, তো দেখো খান্দা উন্দা পরিষ্কার অইলো না। ই মাঞ্জা কিতা পরিষ্কার অইবো নি? এই, ও, সুমাইয়া, ও সুমাইয়া। ও বা দুলাভাই, তোমার সমস্যা কিতা? কোন দিন রাতে গিয়াও তোমার লাগি শান্তি নাই, বাড়িতে শান্তি নাই। আরে, ইনো শান্তি আর অশান্তি কিতা অইলো? হালিম তোর নজরে নজরে রাখা লাগে। দেখ না রে, সুমাইয়া, কালো না তো। এ রে, এ রে, মানিক ভাই, কিতা? ইদিন হৌরার দামানরে দা দি দৌড়াইলাম, হুত জাগাত আইছে না, নায় নি? জাগাত আইছে না, উবা, উবা, উবা। এই, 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 ও, এ রে, ও, এই, এই, এই। এই, ও ভাই, এই। ওগু তো। কিতা, ও না, ও স্যার রে, স্যার, আমার স্যার। উবা রে বা, তুরা শান্তি অও। ই বাড়িত কিতা মুরব্বি উরব্বি নাই নি? ও চাচা, ও চাচা। এ রে, আগালার ফুয়া। ইবায় চাচারে রাখো কিতা, উবা। স্যার বে, স্যার, উবা। ও ভাইসাব। এই, এই, ই কিতা লাগিল? এই কিতা লাগিল? হালা, হালা। ওয়ালাইকুম সালাম। কিতা অইছে রে বাবা, দামান? কও চাই। এ বেটা, তুই বাসাত কিতা লাগিছ? এ রে বাজি, ইদিন কইছলাম না নি, দা দি দৌড়াইছলাম। আইজ আইছে আমরার বাড়িত, আইয়া ও আতো ধরি টানাটানি করের তাই। এ দামান খুব ভালা মানুষ নায় নি? ভালা মানুষ, সালাম করের তুমারে, না নি? ইনি আইয়া বং ধরছে, বউত বড় শয়তান। কোমর ভাঙ্গি। এই, ও বাদে, ও বাদে বাদ। তোর কোমর আইজ ভাঙতাম। এ রে, এ রে, ও মাই গড, ও মাই গড। তোরে, মাইলাই তোরে। এই, বুঝছইন নি আপা? যে কীর্তি আমার লগে পুরা রাখে, পুরা অন্যায় অভিশাপ। এই একটা মনে করে, ইটা তুমি মনে করিও না রে। জি না চাচাজি। এ পাগল মানুষ, বুঝছো? বউকা, বউকা। এলো, এলো। না, বউকা, আচ্ছা, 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 ঠিক আছে, ঠিক আছে। বউকা, আমার আসলে বয়স অই গেছে। হ্যাঁ? আপনার মতো যদি আমার বাপ থাকতো, তাইলে আমি সেবা করলাম না নি। আর আপনে কইতা পারইন যে আমি তাইর পিছে পিছে আটি কেনে। না, না, আমি কুনতা মনো কররাম না। আমি তো জানি রে বাবা তুমার চরিত্র। পবিত্র, পবিত্র, ফুলর মতো পবিত্র চাচা। আরে বাবা। এই, অউ যে আমি মনো করি যে তাইর পিছে যাই, তাই যাই, তাইলে জানি কত বাদ ফুয়াইন আছইন জানি, তা লাগালাগি করতা পারইন, নজর লাগতো পারে, বা ইটা মারিতো পারে, অউ আমি যাই, অউ তাইরে আগুয়ে দেওয়া তাই জানি। তাইন দা লইন, বাঁশ লইন, শিয়া লইন, আমারে অউ একই অবস্থা। অইছে রে বাবা, ইখান আর মাতিও না বাবা, মাতি আমারে শরম দিও না। ই দা লইছইন দেখিয়া তুমার হউরর গেছে আমি মাফ চাইয়া আইলাম। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কিতা বিষয়? গাঁওর দিকে খালি চক্কর দেইন। চক্কর দিরাম রে বা, আমি বউগুতারে আর ফুড়িগুতারে কুনুভাবে নিতাম পাররাম না। পারবায় কিলান? পারতে অইলে লাইনো আইতে অইবো, লাইন তুইয়া বেলাইনে চললে অইবো কিলান? ওরে বা, আমি তো লাইন পাইরাম না, লাইন খালি তুকাইরাম। আচ্ছা, তুই যে আগে মার্ডার উডার করতে, চুরি ডাকাতি করতে, ইতা কিতা রইছে না ছাড়ি দিছস? করি, টেকা পয়সা একটু বেশি অইলে করি আর কি। তুই আমার অউ উপকারখান কর, আমার ফুড়িগুতারে আর বউগুতারে আইন্না দে। আইন্না দিতাম পারি ভাইসাব, কিন্তু মখতসর আর অলি চাচারে। অউ দুইটা তো আমার মেইন সমস্যা। দরকার পড়লে শেষ করিলা, আমি সাক্ষী দিতাম নায়, আমি তোর বিরুদ্ধে সাক্ষী দিমুনি, বুঝছস নি? আর তো সাক্ষী কেউ নাই। ওই, ওই, আর সাক্ষী কেউ নাই, আমিও কুন্তা হুনছি না। কিতা বা? কিতা রে? জি না। জি না মারে এর নামে। বউত জাতর বিচার আচার আর চুরি চুট্টামির, বুঝছো না নি? আমি তো গছরাম না, আর যদি গছিলাই কিন্তু গর্দনা কাটিয়া অইযিবো তুমার। ইনো আমার সমস্যা কিতা? ইনো তো আমার কুনতা নাই, ইনো আমি একজনর দুখ সুখ হুনরাম। ওই, ওই, দুখ সুখ তুমি হুনতায়, গাঁওত আর মানুষ নাই দুখ সুখ হুনার বেটার। এই, গেলা নি দেখি চুরর চুর, গেলা নি? জি, যাইরাম। আরে বা, একটা কথা কও চাই, ই চুর চুট্টারে দুখ সুখ কওয়াত লাগি গেলায়, বিষয় কিতা, ই? বিষয় কিতা? তুমি ই গাঁওত হামাইতায় না, তুমারে নিষিদ্ধ করছে তুমার হমন্দিকে, তার বাদে তুমি দেখি আও, কিতা বিষয়? বিষয় আর কিতা? আমার বিচার কেউ হুনের না, লইতো চার না, এর লাগি তো আমি আই। আমার ফুরির লাগি মায়া নাই নি? আমার ফুরিরে দেখবার লাগি আই, আমার বউরে নিবার লাগি আই। ওই, ওই, নিবার লাগি আও, তারা তো যাইতো নায়, তারা জানে না, তারা চার কিতা জানো নি? অনো থাকিয়া অলি মরি যিতো, বুঝছো না নি? অলি মরি গেলে তারা সম্পত্তি পাইবো, আর তুমিও তলে তলে খরে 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 ও বাটিয়া আটাইরায়। ও আপনে মুরব্বি অইয়া অউ একখান বানাইয়া কথাখান কইলা কিলা, হে? বানাইয়া কইছি না রে বা, বানাইয়া কইছি না, আমি ঠিকউ কইছি। আচ্ছা, কও চাইন, তুমার সুখ দুখ আমার কাছে কইতায় পারো, আমি অলির লগে মাতিয়া বুঝতাম পারি কিতা অয় না অয়। হে? দুখ সুখ আর কিতা কইতাম? তুমার দামান্দর গেছে তো কইছি, তুমার দামান্দে তো তুমারে কওয়ার কথা, এবং তুমি তাইন বিচার করিয়া আমার ফুরিরে আর বউরে দিবার কথা। ইয়া আল্লাহ, এমন এক গুলামর ফুয়ার কথা কইছো, মাথা আমার গরম অইগেছে। এ রে, ই গুলামর ফুয়ায় বিচার কিতা করবো? হে থাকে ঘর জামাই, বিড়ির টেকা আমি দেই, সিগারেটর টেকা আমি দেই, আরো কত কিছুর টেকা আমি দেই। হে বেটা ঘর জামাই। আচ্ছা, বুঝছি, বুঝছি। ইখান বুঝলিছি, এক কাম করো, তুমারে আমি বালা একটা বুদ্ধি দেই। তুমি ইলা তারারে নিতায় পারতায় নায়, অলির উপরে না নি মামলা একটা করি তো, বুঝছো নি? নারী নির্যাতন মামলা। না রে বা, ইতা মামলা উমলাত আমি নায়। যুদি গাঁও দেশর কেউ আমার বিচারটা গছিয়া নিয়া কিছু চায়, আমি দিলাইমুনে তারারে। অউ আইলে জাগাত, অউ জাগা মতো আইলে রে বাবা, আমি কিতা কই হুনো। অউ যে তুমি কইলায় গাঁও দেশর মুরব্বি অকলে যুদি কিছু খাইয়াও তুমার ইটার সমাধান দিলায়, দিবো। গাঁও দেশো তো মুরব্বি আছে, তুমি আমার কাছে রিস্ক দিলাও। আমি দেখি গাঁও দেশর হাওড়া মুরব্বি টুরব্বি যেতা আছইন, অতারে দলা করিয়া, বুঝছো না নি? আর তুমি টেকা রাখবায় 1 লাখ। আর অউ টেকা লইয়া গিয়া গাঁও দেশর মুরব্বি লইয়া অলির উপরে উঠি যিমু। যে আমার তুমার বউ সুজা নিবায় গিয়া, বুঝছো নি? অকটা ভালা অইবো, অকটা ভালা অইবো। 1 লাখ? অয়, অয়। 1 লাখ একটু বেশি অইযায় না? বেশি নায়। আরে বাবা, মামলাত গেলে 4-5 লাখ যাইবো। ই বিচারে নাইলে 1 লাখে নিলায়গি তুমি। আচ্ছা, তে আমি যিমুনে, তুমি রেডি করো সব। আচ্ছা, আচ্ছা, আচ্ছা। আমি যাইগি। হিবা কই যাইতায়গি? না, অউ ফুরিগুতারে বউত দিন দেখছি না, এর লাগি যাইরাম। আরো টাটা ফালাইবায়, টাটা ফালাইবায়, এক দায়িত্ব আমারে দিছো। বাড়িত যাও, হিবায় যাইও না। হেষে পুলিশ দিবো বেটা তুমার হমন্দিক। বাড়িত যাওগি। ফুরিরে আরো দেখবা নে গাঁও দেশর মানষে, যাওগি, যাওগি। আচ্ছা, তে যাইগি। ওই। তুমি দেখিও কিন্তু। ওই, ওই। হির ইচ্ছা, ভালা অইলো। হে, জল না চাইতে বৃষ্টি, 1 লাখ টেকা। দেখি, দেখি, অগুরে নি বুদ্ধি বাদ্ধি ফেসাই ফেসাইয়া 1 লাখ টেকা খাইলিতাম পারি। এ রে, তুই চাইলে আমার সারা সম্পত্তি ভোগ করিলিতে আমারে মারিয়া, নায় নি? এ রে ভাই, তুমি মরি গেছো কেনে? তুমি মরিও না। আমি তো, তুমি মরো নাই, আমারে লগে লইয়া মরিও। ও হুনো, ও বেক্কলর মাত হুনো। তোরে লইয়া আছি আমি আরো জ্বালার মাঝে। ইনো জ্বালানির কিতা বাবা? তুমি সব কামো আমারে রাখো। যেনো যাও, যেতা কামো, সব কামো আমারে রাখো। অখন তুমি মরি যিতায়, আমারে তুমার লগে রাখতায় না নি? এক লগে দুইজন মরমু, বাপ আর পুত, বুঝছো নি? যা রে, তোরে কিতা যে কইতাম আমি। এই, আমার মরার ডেট কুন দিন? ও ভাইসাব, ও কিতা কও? আমি তো তুমারে কইছি না, আমি তো আমার জামাইরে কইছি। ও মামা, ইতা কিতা মাতো, তুমি মরি যিতায়? আর আম্মা ইখান কইবা কিলা? ওরে বাবা, আজি আগানো লড়ুয়া। তুমি খালি অকলতাত বেড়া লাগাও। হে বেটা মখতসর, তুই বুঝস কি না বুঝস, হকলতাত ফাল মারস কেনে? এ রে বাবা, আগানো লড়ুয়া। আমি সবতা বুঝি। আমার নাই যত বুদ্ধি, ওইটা আমি প্রকাশ করি না। ও আম্মা, মামায় যখন তুমারে দুষরা, আমরার ইনো থাকা অইতো নায়। আইও আমরা যাইগি। ওই ভাইসাব, আমরা বাড়িত যাইমুগি। যাও কিনা কেনে? তুমরারে কে না করছে? আগ জিভে অয় করে আর কল জিভে না করে। ভাইসাব, এখন কিন্তু আমরা আছাও যাইমুগি। এ রে রে বুঝি। তুমি কই যাইতায়গি? যদি যাইতায়গি যাও, তুমি যাও। চুমাইয়া থাকো। এ বেটা, কেউরে আটকাইস না। যে যাইবার যাইতে দে। ও মখতসর ভাই, তুমি আমরারে আটকাইও না, আমরা হাছাও যাইমুগি। এ চুমাইয়া, তুই যদি যাসগি নায়, তে আমি কার লগে খেলমু, কার লগে গফ করমু, কছাইন, আমার দিনখান কাটবো কিলা? ও আগানোর ভালা লগে নি। না রে বইন, আমার দিন যাইতো নায়, তুই থাকি গিয়া। এ বেটা, তোর দিন কিলা যাইতো না না যাইতো, আমরা কিতা কইতাম রে পুত? তুই কার লগে খেলতে না খেলতে, আমরা কিতা কইতাম? হে? ভাইসাব, আমার পড়া স্কুলো আমার কিতা আছে না আছে, ওখান আমারে বুঝাইয়া দেও। এই তো আইলা জাগা, বউত তো বুঝতাম পারলাম। তুই ফরাইজর লাগি অতদিন ধরি বই রইছত, আমি কিতা বুঝি না? সবতা বুঝি। কিলান ফরাইজ পাও দেখমুনে, না কিতা কস মখতসর? আমি কিতা কইতাম না ভাই, ও ফরাইজ কিতা কও বুঝি। আমার ফরাইজ কিন্তু আমারে বুঝাইয়া দেও, তুমার কিন্তু তুমি লইয়া বই রইছো, আমার গুনা আমারে দেও। বালাখান করে রে গো, সোনা মাইজিনি রে গো, ও বুঝি। এই সুমাইয়া, ও বুঝাইয়া কও বে, বুঝি রে, বুঝাইয়া কও। আম্মা তো কিচ্ছু বুঝতা না। এরে রে গো, এরে, এরে, আমার কথাখান হুনো রে গো। ও তুমি গেলে গি রে গো বুঝি? ও কও চাইন, বাড়িখানো আমি কিলা থাকতাম রে গো বুঝি, কও চাইন। তুই যেছার লাখান থাকি গো, আমার দেখার বিষয় না। তোর বাপর লগে ফরাইজর মাত মাতি জাং মারি উঠলা। বুঝলাম না রে গো বুঝি। তুমরা ভাই বইনে কিতা ফরাইজ ফরাইজ লইয়া মাইর করো, ইতা আমি বুঝিয়া কিতা করতাম? তুমি বাড়িত থাকো, তুমি থাকো না, সুমাইয়ারে থইয়া যাও, তাই থাকো না আমরার বাড়িত। না ভাইসাব, আমি আমার আম্মারে থইয়া থাকমু কিলা? ও আম্মা, আটো যাইন। এরে, এরে রে গো বুঝি। দূর, আমার কথা তোমরা বুঝো না। এ, সুমাইয়া, বুঝাবে। বুঝি, বুঝি, এরে, এরে। বাড়িত যাওগি। এরে রে গো বুঝি, তুমি তা করে গো বুঝি, বুঝো না। এ, সুমাইয়া, কিতা? তুমি তাইন আইছো, আমি খুব খুশি অইছি। আমি চাইছিলামউ তুমি তাইন আইতায়। ও পুত, বাড়িত যাওগি, বাড়িত যাওগি তুমি। কেনে বা আগালালর ফুয়াজি? আমি বাড়িত যাইতাম কিতার লাগি বা? এরে ফুয়াজি, তুমি তারারে কও, আমরার বাড়িত তারা যাইতা। কিলান কইমু রে পুত, তুমরা তান বাড়িত যাইবাগির লাগি? আমি কতদিন ধরি অউ দিনর লাগি অপেক্ষা কররাম। তে এক কাম করো বা, তুমি ফুজিরে লইয়া যাওগি, আর সুমাইয়া থাকউক আমরার বাড়িত। ও ভাইসাব, আমি তো কইলাম, আমি একলা থাকতাম নায়। তে এক কাম করো, তুমরা তিনোজন আইও বাড়িত। অতদিন রে ফুয়া, আমি চিপায় চিপায় ঘুরছি তুমরা বাড়িত হামাইবার লাগি। দা লইয়া তুই আমারে দৌড়াইয়া দিছস, বাড়িত ঢুকবার দিছস না। আর অখন তোর আহ্লাদ বাড়ি গেছে, হি? হুয়াগ বাড়ি গেছে আমারে বাড়িত দিতে কি? এরে গো, আমি আমার ভাইর সাল্লাত পইড়া অনেক ভুল করছি। আইও আমরা বাড়িত যাইগি। অয়, অয়, তুমিও ভুল করছো, ইখানো আমারও ভুল আছিল কিছু। যাই হোক, তুমি তুমার ভুল বুঝতা পারছো, আমিও বুঝছি। আইও, আমরা যাইগি বাড়িত। ও মখতসর, তুমি যাওগি তুমার বাড়িত। এরে বা ফুয়াজি, থাকি যাও রে বা, থাকি যাও। ও ফুজিরে বুঝাইয়া রে বা, থাকি যাও আমরার বাড়িত। না রে বাবা, আমরা যাইতাম না, তুই যাগি। না, না রে বা, আইও রে বা। যাগি, যাগি। আরে, আইও। এরে, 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 যাওগি, যাও। এই সুমাইয়া। দেখলায়নি? দেখলায়নি? তারা গেলাগি। তারারে আটকাইতাম পারলাম না। অখন কিতা করতাম? দেখি বুরুচ্চার বাড়ি। দেখি ইনো গিয়া কুনু সমাধান পাই। আহা, চাইলে কইলজাটা ফাটি যায়। আমারে অত মায়া করতা, বিড়িটা মুখো লাগাইলেউ তাইন ফুট করি মেস মারিয়া জ্বলি যাইতা। মরার আগে কত আশা আছিল আমারে নিয়া তাইন, কত স্বপ্ন দেখছইন, কত কইছইন, কিন্তু আমি ও বাবা, তুমি আমারে কিলা থইয়া গেলায় কিবা? আমারে লগে নিলায় না। মরবার দিন আমারে কইয়া মরলায় না কেনে বা বাবা? এ আব্বা, অত জোরে কান্দিস না, আব্বার কষ্ট অইবো। কষ্ট? তুমরা কি কষ্টে আছো? কষ্টে তো আমি আছি। মরার আগে তাইন আমার লগে কওল করিয়া গেছইন, আয়নারে আমি বিয়া করতাম। আয়নার গেছে যত টেকা পয়সা আছে, আয়নায় নিজ আতে আমারে সমজাইয়া দিত। আব্বা রে বা, ও আব্বা। ও দুলাভাই, তুমি কিতা কও রে বা? আমার গেছে তো টেকা পয়সা নাই, কুনতাও নাই। আর তুমি আমারে বিয়া করতায়, ইখান আব্বায় কুন সময় কইলা? আর ইতা কিতা মাতো তুমি? কাবিন্নি, কাবিন্নি জামাই, ইতা কি জাতর মাত মাতো? আমি তুমার বউ নানি, তুমি আমার বইনরে বিয়া করতায় কেনে? আব্বা গো, তুমি তানরে কইয়া গেলায়, আমারে কইয়া কেনে গেলায় না? ও কাবিন্নি, কাবিন্নি, চাইও না। I, I, I. চিল্লাইস না, চিল্লাইস না। পাগল ছাগল লইয়া সংসার করতাম আমি কি বিনা সাধে নি? আমি একটা আশা পাইছি দেখিয়া না, তোরে লইয়া সংসার করতাম। আব্বায় কইছইন আয়নারে আমার গেছে বিয়া দিবা। ওই না, দাও, চাবিটা আনো, চাবিটা আনো। ওই, আব্বা কিতা? আমার বাবা বাড়ি গেল। দৌড় মারিস না, দৌড় মারিস না, গোলামর ফুয়া। ও ভাই, আয়, অনো আয়। আব্বা। এই। মরছো না? না, আমার বাবা মরছইন না, আমার বাবা বাঁচিয়া আছইন গো, বাবা বাঁচিয়া আছইন। আরে, ও ভাই, চাচাই, আমি তো আসলে রে, ই এক বং না ধরলে তো তোর আসল রূপ দেখলাম অনে না। তোরে অত মায়া করি আমি, ও কিতা কইলে, ও কইলেটা কিতা? আমি তোরে কথা দিছি না, আমার ফুড়ি আয়নারে তোর গেছে বিয়া দিতাম। আব্বা, তুমি আমারে ভুল বুঝরা। তুমি আমারে যেলা পরীক্ষা কররায়, আমিও অলান তারারে পরীক্ষা করিয়া দেখলাম। ও দামান, ও কইলেটা কিতা? ও কইলেটা কিতা? পরীক্ষা করে না নি? সোনা গয়না, চাবি টাবি সবতা তুই নিরে কি? ওতা দি পরীক্ষা অয় নি রে? বুঝিলিছি তো, বুঝিলিছি। বুরু মিয়ায় বুঝতে বাকি নাই। বুরু মিয়া সারা জীবন খালি বাঁশও হারাইলো। আর বুরু মিয়ার কিতা বাঁশ হামায় না নি? তুমি আমার বাঁশ হারাই দিছো। ও বাবা, আমি আর ইনো থাকতাম না বা, আমি আমার জামাইর বাড়ি যাইমুগি। ও আব্বা, তুমি আমার লগে এই বেইমানি খান কিলা করলায়, কও চাইন? হে? কথা আছিল তুমার ঘরো আমি ঘর জামাই অইয়া থাকতাম, আমি তুমার গালো খাইতাম, আর তুমি অখন আমার লগে উল্টা পাল্টা মাতরায়। এই, আয়, থাকতাম না, ইনো যাইমুগি তোরে লইয়া আমি। খুব ভালা অইছে দুলাভাই, আল্লায় যেখান করইন, ভালার লাগি করইন। আপনে এক কাম করইন, আপনার বাড়িত লইয়া যাইন গিয়া আফারে, তে আফা সুন্দর করি সংসার করবা। আমার আফায় সংসার বুঝইন। আয়, আয়, আয়। যাইমু তো। কিতা বাবা কি? তুমি দেখি উঠিলি না, তুমি মানলি, বলো না আমি। দাঁড়া, তুই কিতা? তুই বাদে আইলে কিতা? আমি আইছি রে বাবা, বুঝছো নি? আমার ফুজি আর ও আমার সুমাইয়া, বুঝছো নি? তারা বাড়িত গেছে গি বা। হ্যাঁ? তারা বাড়িত গেছে গি? তে তো ভালা অইছে, ভালা অইছে। তারা বাড়িত গেছে গি? তে তুই বাদে আইতে কিতা বিষয়? ও আইতাম বা তোমার কাছে একটা পরামর্শ লইতাম। পরামর্শ লওয়ার লাগি? আমি তোরে পরামর্শ দিতাম? ইতা কুন জাতর খাউজানি আমার লগে খাউজাই রে? বাউলি সুতনি, ডাল উছলে আমারে আর আমার দামানরে কাটিলিতে। হে? আবার আইছে পরামর্শ নিতে আমার গেছ থাকি। ও দামান। আমি আর তোমার ইতালি লাগালাত নাই। আমি যা বুঝার বুঝি লাইছি। লস না বে কাপড়। আচ্ছা, আইও। আফা, আমি কাপড় চোপড় আটিয়া দিমু নে। বাবা, ইখান আমার তো, ইখান আমার তো। দেখি। এ বাবা। তুই নু আমার কান্দাত ঘষাই ঘষাই বই রে। বিষয় কিতা, যাইতে নায় রে তুই? না, আর যাইতাম না। কে রে? ও তোমার বাড়ির শেষের মাঝে আমি বলি থাকবো। এ রে হুন, ইনো আর খাউজাইয়া লাভ অইতো নায়। আর যদি খাউজাস তো, তে কিন্তু 7-7 মামলার আসামি তোরে।